করি আইও। কিতা অইলো, কানো রে? অইছে তে, আওয়া সারা জীবনর লাগি যাইতরায় না তে। আবার ঘুরিয়া আইবা, ইনো বিদেশ করি কথা অইছে, সালামর কাম নাই। আল্লায় বাঁচাউক বা। আও। ফোন করিও। খেয়াল রাখিও। আচ্ছা, অইছে, খেয়াল রাখা লাগতো নায়। ইগু খাই, উলিয়া উলিয়া খাইতা নায়। আও, আও। আর মশার ঠেঙ্গাইয়া হুতিও, মশা বেশি। আল্লাহ বেটে, ট্রেন ছুটি দিব গিয়া, 3টা বাজিয়া আছে, ট্রেনর টাইম যাইব গিয়া, দেখতে তুমি নিজর খেয়াল রাখিও। ভাত টাইমে খাইও, আমারে ফোন দিও। এক কাম করো, তুমি ওগুর বেগো হামাই যাও, বেগো হামাই যাও, যে ভাত লাগাইছো। এই যা, যা। আরে আল্লাহ, বাড়ি না যাইও না। বাড়ি না যাইও না। আচ্ছা রে বা, যা তোর বউ, পানি আমি আনিয়া দিমু, যা। বাবা, এই, বাবা, যা, এই, আর যা, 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 বাড়ি আনি লাগাইমু, চিন্তা করতায় না। একবার বার অইয়া যাইতো নিজে। তুমি কিতা করতা যাইতায় নি তার লগে? ঘরো যাও, ঘরো যাও। যাইমু তো একটু রাখো। আমারে এক বিপদো ফালাইছো না। খেয়াল রাখিও তোমার, বুঝছো নি? খেয়াল রাখিও। তুই ঘরখানো যাগি, ঘরখানো যাগি, গুজা খানো যাইস না। খেয়াল করিও নিজে। আইয়া। ঘরখানো যাওগি রে বা, যাওগি। এই যা, যা, যা। আগে যা, যা। আর কানো গিয়ে যা। ট্রেন ছুটি যায়, তুই যা, ট্রেন ছুটি যা। গাড়ি যা, তুই যা। যা, যা, পরে তুই ফিরিয়া চাইস না, ভাই, উষ্টা খাইলিবে, উষ্টা খাইলিবে, খেয়াল করি যা। চিন্তা করতে আইনি হারাম? কত প্রেম উতলিয়া পড়ি যার, বউরে আর একবারে থইতে না, খালি বারবার খেয়াল রাখিও, খেয়াল রাখিও, বুঝা দা টানিগু মনে কয় উলিয়ে ধরিলিবা। আর আমি নিজে বুড়া বেটা চিন্তা করলাম, একবার তো আমার কথা কইল না, বুলে, "ঠাইয়ার মাঝে তুমি খেয়াল টিয়াল করিও, থাকিও, চাইয়া চিতি।" ও ভাই, ও ভাই, আগে দি যা রে বা, উষ্টা খাইয়া পড়ি দিবে, ট্রেন খান আরো মিস করবে, যা, যা, খেয়াল করি যা। যা। ধুর। ওই যে আবার বিজি। ওই যে আবার বিজি করে। কোন সময় দিবার চাই আর? তুই আলি বেটা? ওই বা, কিতা করো? এই কাম তো হকাউ ভাই। ও। কার অপেক্ষা করতে? ও তো শাম ভাই, আমার বন্ধু যে। শাম, শাম। ও আচ্ছা, আচ্ছা, শাম ভাই নি? ও। আচ্ছা, কিতা বিষয়? না, তাইন বেঙ্গালুরু যাইতা। তে আমি বাড়ি বায় যাইয়ার না, কইয়ার এমনে তো রাস্তা বায় আইবা। আমি বার চাইয়ার আর কি। আগুয়ে নিলাম। শাম, ট্রেন ধরছো তো? গিয়া আছে বাজান, বাড়ি যাও, কি বলে লাভ হইতো? কিতা কও? লাভ হইতো না। আমি কোন সময় থাকি ফোন মারিয়ার? ফোন ঢুকে না, খালি বিজি কয়। হায় রে মায়া রে, মায়া একারে উতলাইয়া পড়ি যার গিয়া। শাম বন্ধু লাগি ফোন করতা, ফোন বিজি কর। শাম ট্রেনো উঠিয়া গিয়া হারছে মনে কয়, দেখো কি যাও। ইলা যাইবার কথা নায় রে বা, আমার বন্ধু। হুরুবেলা থাকি একলগে বড় অইছি, একলগে খেলছি, একবার তো কইয়া যাইবা আমারে। ও, হাছাউ কইরায় নি? বিশ্বাস না করলে কিতা করমু, ফোনর যুগ দেখো আর ট্রাই করিয়া। তুমি তো মিছা মাতার ইয়ে নাই। টাইমটা দেখো রে বা, সময়টা দেখো, এই যে ট্রেনে যাওয়ার কথা, এই 3টা? 4টা, প্রায় 4:30। 4:30, ট্রেন গিয়া। আচ্ছা, যাই হোক, এখন আর যদি লাগাল পাওয়া তে পাইছা, না পাইলে কিতা কথা, যাই কিনা আমার লগে, চলো। কিতা করবায়? বন্ধুয়ে তো আনা অইয়া গেল গিয়া, তা খারাপ লাগে না। না, থামো, কিতা কথা? ও কিতা কও? আগ্গা উঠি গেছো নি? বেশি আগ্গা উঠছো নি? তে খাইলছো না নি? না, ইতা তো ইনো ভাড়াটি ঘর না নি, তো রুম ইতা 8-10 খান, তো কেউরর হুরুতা মুরুতা আছে, কেউরর তুমি। তো আমি আর আমার বন্ধু থাকি, নাই, আর কেউ নাই। ওহো। কিতা তারি? ও কিতা কয়, এখান কি? 8-10 খান সারা লইয়া আই। হেরে, হেরে লাভলি নি? হেরে লাভলি অই যায়নি। হেরে লাভলি তো ইটা কার্টন কে কার্টন লই যাইবো তোমার লাগে, বুঝছো নি? ইয়া। হে? এই বুড়া বেটা কেন বললো? ইটা বুড়া বেটা চলা, বুড়া বেটার সময় নাই ইটা। না, না, তুমি আগুয়ান উঠো না, নমাজ টমাজ ইতা পড়া লাগে না, ইতা কম বয়সে পড়া না, টান টান নমাজর দরকার, তুমি আগুয়ান উঠো না, বাদে তোমার ইতা ফেসর সমস্যা অই যাইবো, বুঝছো না নি? ও। না, 4 দিন অইলো আর, ইনো আর 4 দিন তো জলদি কামো গিয়া কিতা করতাম, তোমার লগেও মাতি আর কিতা। পয়সা লাগে নি জিও, ইটা তো আর 1 মাসর লাগি ফ্রি না নি, তো মাতো না মাতো, কন্টিনিউ তো। আর খানো। ইটা 3টার সময় ঘুমাইছি, তো তোমার লগে মাতি 3টার সময় ঘুমাইলাম, আবার 4:30টার সময় উঠি গেছি। ইটা বেশ ঘুমাই লাগে না। তুমি মাতলে আর ঘুমাইয়া কিতা করতাম? খানি বানি কুনতা লাগে না। না, না, পানি আনা যায় না, দয়াল আর পানি আনা যায় না, তোমার কমরো দুখাইবা, ইটা, যে টিল্লা টুক করিতা। না, ইবার আইতে সময় মোটর আনমু, বড় বড় মোটর আনমু, ইটা আইলাই না। হে গিয়া খালি ফোনো ট্রাই করে রে। ওই যে আবার কয় বিজি। এই ঢুকছে, ঢুকছে। হ্যালো? হ্যালো? কিতা বেটা বন্ধু, 4 দিন থাকি ফোন করিয়ার। আমার নম্বরে কিতা ব্ল্যাক লিস্টো ঢুকাইছো তুই, ফোন দেখি ঢুকে না। হ্যাঁ? তো আমি কিতা করতাম? আছে কুনু দূরত পালা, কিতা, ইতা দরকার নাই। যে অইছে, যে এখন রাখি দিলে বাদে মাতিবে। কিতা? রাখি দিতাম নি? ওরে বা বন্ধু, একলগে চললাম সারা জীবন। এখন তুই দাম দেখাইরে, কইরে রাখি দিতাম ফোন। আচ্ছা, ঠিক আছে, রাখ। ওরে বাবা, বিজি, আমি বিজি, এখন বাদে মাতো রে বাবা, বাদে মাতো, এখন বাদ দে। তোর ভাবির লগে মাতিয়ার। সোনা ভাই, সোনা ভাই, তোর বাবা ধরে, সোনা ভাই। এখন রাখ, বাদ দে, অন্যদিন আমি আইলে মাতিরে দেশত। ইতা বন্ধুস্ত, বন্ধুস্ত তো ইতা। ওই আমি রাখি দিলাম। আচ্ছা, আচ্ছা। হায়, এ সোনা। না, সোনা তো। খাইমু। ওই। এই, এই, ও ভাই, হুনছাই গো? ও ভাই, হুনছাই? মোবাইল ওগু থইবে নি আর থাকি? আইজ 3 দিন থাকি যে ও যে খালি gain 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 কররে, হ্যাঁ? আরে, আপনে জানইন না তো, তাইন কইছইন, আমি যদি তান লগে কথা কই না, তে তাইন বাড়িতেই যিবা। এর লাগি তো আমি সবসময় তান লগে কথা কওয়াত থাকি। আমার মোবাইলো চার্জ দেওয়ার টাইম নাই, দেখইন না, চার্জও নাই। হ্যাঁ, না, না। চিন্তা কররায় নি, তে এক কাম করো না, এ দে। ও, কারেন্টো গিয়া একটু কথা কইতে দিলাই, একটু কথা কইলাই। আল্লাহ, এক বিপদর মাঝে ফালাইছইন। ই আদাম গেছইন নি বিদেশ, তাইন আর সাঙ্গ উঠি গেছইন গিয়া মনো অয় আর ই বেটিও না পাইয়া পাইছইন, টেলিফোন এগু ইগু আর আত থাকি থইন না। তান ইগু চার্জ নাই। তে এক কাম করো, কারেন্টর মাঝে তুমি নিজে লাগি যাও না। তুমার মোবাইলো চার্জ অইলো, তুমি অইলায় চার্জ। এমন এক বিপদর মাঝে পড়ছি। মাতিলেও বিপদ, না মাতিলেও বিপদ। আসসালামু আলাইকুম। আলাইকুম সালাম। কিতা করতা? বড় জোরে জোরে মাতো। আর ইতা আমার ইতা হুনিয়া কিতা করতা? ও আনো, চেয়ার ওখান আনো। আনিয়া বা দিব। ও, আমি পথেদি যাইয়ার, বাক্কা জোরে জোরে মাত হুনলাম। কই কিতা অইলো ঠাকু ভাই, রাস্তা দেখি আই। ইতার ওই তো কিতা আমার প্রত্যেক দিন যেতা অয় ওতা। ইতার নয়া কুন্তা নি? নয়া কুন্তা নি? সুরতর বালা আছে নি? ইতার বালা, এক সুরতর বালা আছে। তাইয়ার দিন আর ওতা বালা থাকে নি? শরীর গত্তর অই গেছে নরম। মেঘ ফুটা দেওয়ায় বালা অইছে কিছু। গাছে পানি আইবো। ওই, আচ্ছা, তুমি বালা আছো নি? ওই আছি আল্লায় দিলে। কিতা হুনলাম নাতিগু বুলে বিদেশ পাঠাই দিছে। ওই, গেছইন বিদেশ। গেছইন। আইজ 3 দিন অইছে বিদেশ গেছইন। কাজ কাম ধরছে নি? কে জানে রে ভাই, একটা বার যুদি আমার লগে টেলিফোনে মাততো, হে তার বেটির লগেও আছে টেলিফোন করা, আইজ 3 দিন অইছে গেছে, ও সব সময় খালি টেলিফোনে আর কানে তার বেটির দেখি, তাই বেটিরও যেসন না মরে কিতা দিত, একবার তা যুদি মাতিতো বুড়া বেটার লগে, বুলে আইয়া পৌঁছিছি অনো, বুলে কামো কাজো লাগছি বা কুন্তা যুদি কইতো। হে? ই কিতা কও, ঠাকু ভাই? বুঝলাম না, আপনার বাড়িত নাতি বউ বুঝি খালি ফোন লইয়া ব্যস্ত, আমি ইতার মাতিয়া লাভ নাই, মাতিয়া লাভ নাই। ও। এই ঘরো গেলে নি গো, মানুষ উনুটা চকুত লাগে না নি? টেলিফোন করতে করতে কিতা করতে? যাইরাম। আমার বড় সন্দেহ সন্দেহ লাগে। অত ফোন বেটিন্তর বালা নায়। বালা নায়, কারণ তো নিজেও বুঝিয়ার, এখন না বুঝিয়া কিতা করমু? কিতা করমু? কুন্তা করার আছে নি? তে ওটা 4G থাকি 2G ত আনো, 1G আনো, বর্তমানে এগু দিতা দিছো, 3G, 4G দেও, 5G দিয়া। দেখবা ঠাকু ভাই, এখনকুর জমানা, হায় রে, হ্যাঁ। ফুড়িন্তর কথা হিম্মত নাই। ও কিতা করবা? নিজেও ওটা তো দেখিয়ার, দেখিয়ার। খালি দেখলে অইতো না টাকু ভাই, বউ বিয়ানি বেটিন্তরে মোবাইল চোবাইল কম দিও, জমানার হাল বালা না। ইগু আমি দিছি নি, আমার ও হারামে দিয়া গেছইন মোবাইল, দামর লাগান মোবাইল এগু। ও সারা দিন কানো লাগাইল থাকে। একটু সতর্ক অও, বুঝছো নি? সতর্ক না অইলে পরে ই মোবাইলে কাম বাড়াইবো। আর কিতা করতাম, তে যাই গিয়া আইছলাম বা মাত হুনিয়া কই কিতা করলে অত দূরে মাতো, কুনু বিপদ আপদ না কিতা। যাই গিয়া। যাই গি নি? ও যাই গিয়া। আচ্ছা, চা ও এখন বিরিশ খাইয়া গেলা অনে। আর খাইয়ার না, সময়ও কম, যাই গিয়া অন্য সময় খাইমু। আচ্ছা, একটা দিন তুমারে চা এক বিরিশ খাওয়াইতাম পারলাম না, খালি সময় কম, খালি সময় কম। আসরর নামাজো মসজিদো যাইবা, অনো দোকানো বইয়া খাইলিমু একা। আচ্ছা। সালাম আলাইকুম। আলাইকুম সালাম। যাও, যাও। অত সময় কম, অত ফুরসত নাই যুদি তে ইবায় মুখর দিবার দরকার কিতা? ইবায় টাকু ভাইর লগেও মায়া দেখিলিতায় টাকু ভাইরে। চা এক পিরিচ খাওয়াইতাম পারলাম না একদিন। আর খাইতেও কিলা? তাই বেটির ফোনও ফুরার না, টেলিফোন করতে করতে তাই হেরান। আর রান্ধিত। হ্যালো। ভালা আছো নি তে? ভাত খাইছো নি? শরীর সুস্থ আছে তো, না নি? হয়, হয়। কার লগে টেলিফোনো মাতো? ও তান লগে কথা কইয়ার। ও, আচ্ছা, তে ফট করি শেষ করিলাও আর কি, শেষ করি আমারে। হয়, হয়, একটু রাখো না, ইয়ার। আচ্ছা, পানি গরম দিতায়, নাইতাম, বুঝছো নি? আচ্ছা। আইও, জলদি শেষ করি আইও। না, না। ও দাদা, দাদা। ওর গুরে। দাদা, আমি আইছি। সামনে দে। ওই। ও আদামর আরাম, তুই নু গেলেও এক হাপ্তা অইলো না, তুই আবার আইলে দেখি, কিতা অইছে? দাদা রে বাবা, 7 দিনে 7 বছর কাল। ই কিতা কয়? 7 দিনে আর আবার 7 বছর যায়নি। আমি ভাত খাওয়া না, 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 আমার বউ কানো। এই উবা, ওই উবা, উবা, অনো উবা, অনো উবা। ওই যে দম, কিতা অইছে ওখান কও। তুমি আইতে নি? ধরো, ধরো। ও, কাপড় আছে তোমার লগে, কাপড় আছে। আইয়ার, আইয়ার। চপ্পল খুললে। আল্লাহ দোয়াই রে মাই। আল্লাহ যা কোমর ভাঙ্গিলিছিল বুড়া বেটার। ইতা খিয়ালও নাই। ওই। ও আদাম, ও ভাই, বারো যাও চাই। আইবায় নি ও ভাই। আমারও যাও। রাখো তাহলে। হ্যাঁ? না, আইয়ার, আইয়ার। কিতা করা, ভালা আছইন তুমি? আর কুনতা কওয়ার আছে নি, জমাইয়া কইলাও। বুড়া বেটারে নু নু শেষ করিলিছলায়। ও। ও তোমার ওই ভাঙ্গি আসলো, যে ঠেলা মারছো। ঠেলা মারি দিছি নি, আমি বুঝাইছি না। ও যে হইছে। বুঝ পাইতায় কিলা, বুঝ পাইতায় কিলা। তুমি আর দুনিয়াত আছো নি, আতে আসমান পাইলিছো। ও যে আইজ এক হাপ্তা অইলো না তুই বিদেশ গেলে, এক হাপ্তার ভিতরে ঘুরি আইলে, মানে গাঁওর মানে কিতা কইবা? হ্যাঁ? তুই পড়ে দিবা, খাতিরে আবার হরিয়াও। আর ওই ছোট হুয়া ঘর কাম নাই, ও ঠেলা মাটি ফালাই যা, কোমর ভাঙ্গিয়া আটলে। আচ্ছা, না, আমি জ্ঞান অইলো থাকতে পারি না, খালি, ও, জানো কিতা করে, আরাম পাই না, ঘুমাইতে পারি না, খাইতে পারি না, খালি আমি কিলা থাকতা তে, কিলা থাকতা, জান এখান থইয়া গেছো কিন্তু চকির তলে। ওই মনে হয় থইয়া গেছি, আমার আর ঘুমও লাগে না, তার লাগি আমি আর কইলা যাই কি, যাইমু আর কদিন বাদে যাইমু বিদেশ। আনা দেশো কাম করমু, দেশো তো গাছ উছ ছিড়া আছে, ইটা ছিড়িমু। আর বাদ দিয়ে যাবা বিদেশ, যেলা আল্লাহ খাবাইন খাবাইবা। ও, আইয়া। ওই, ওই, যাও, বাসনগুন মনে হয় মাঞ্জার বাকি রইছে, মাঞ্জিলাও, মাঞ্জিলাও। হারাম, হারাম, আমি মরিলে সারা, সারা দুখ বুঝ পাইবায়, বুঝ পাইবায়। চিন্তা করতায় নি, বুড়ার কান্দো তাইন আছইন। বিদেশ গিয়া তাইন রইতা পারছইন না, প্রেম উতলিয়া পড়ি যার আইছে। কিতা করো, কিতা করো, কিতা করো? কিতা হইছে ভাই? তুমি এরকম আল্লাহ দে, তুই ফুরো কিতা কইছে? কিতা হইছে তে? দেখলাই, দেখলাই, কত শক্ত কারোর গুড়িও খানি। আর তো কুলে উঠি দিব। কিচ্ছু হইতো না, দেও, আমি দেই। আমি থাকতে তুমি ফুরতায় কি? তোমার সব কাম আমি করমু। তুমি কিচ্ছু করা লাগতো না, খালি খাইবায় আর ঘুমাইবায়। যাও, যাও, ঘরো যাও, ঘরো যাও। দেখলাই, দেখলাই নি। ওখানোর গুড়ি কত শক্ত। আমি দুখ পাই আর তোমার ও নরম হাত নষ্ট হয়ে গেল রে। অত দেখার বউ, দেখলাই, দেখলাই নি। আরো গতি চুরাইল লই যা। দাদার কাছে বাড়িতে আমি বুঝি যাবো। বলে ওইটা কোনো করবায় না। ও আজকে কাম দিছে দিলাম। তার বা সারা দাদার চাল। আমারও একটু দিয়া। এখন কিতা? এখন কিতা করো ইন্দি? তুমি ঝাড়ু দিয়া যখন আমি বাসনটা বড়াইল ধইলেই। ইস রে, কে কইলো তোমার ইখান? কে কইতো আবার, আমার ঘরর বাসন আমি ধইতাম। তুমি ঝাড়ু দে, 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 দে। উদাল্লা, উদাল্লা, চালাও, চালাও। ঢং নাই, ঢং। যা, করো, যা, তুমি করো, যা, আমি মানছি, আমি যাতে তুমি মানছি, করো, যাও, করো, যাও, করো, যাও, করো, যাও। যা, বুঝে যাও, যাও। দেখছইন, দেখছইন? আমার ঘরে দিয়া খান। দেখছইন, ইটা কত জিনিস লাগাইল, শালি লাগাইল, দৌড়ে আত খালো অই যিবো। আত খালো অইয়া বাদে আর চেহারা নাকি তো অইবো। এসব রে দাদা, ইটা করাই, যা বুঝার বুঝিয়া। তাইন ইটা, তোর কি, তাইন বেটিগুন রাখলা কিলা? তোর কথা, আস্তা গো শালি। আমার বউর আস্তা আত খালো অই গেল। দাদা, নাস্তা করতে পারবো। তুমি এখন বাইরে গেলে ইটা লাগি? তুমি যখন বাসন ধইরায়, তে আমি ভাবছি কাপড় তুলিলাই। না, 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 ইটা কিতা কও? আমি তো নতুন তুললাই। করো যাও, করো যাও, করো যাও। আমি তো তুমি কাপড় তুলতে কি? যাও, করো যাও, করো যাও। যাও, করো, তুমি করো যাও, তুমি করো যাও। যাও, যাও, আমি তুলে লিয়ে যাও, যাও। বেটা, এগু যে কিতা? আমারে কুনু কাজ করতে দেয় না। বেটি মুখা বেটা, নিজে নিজে সব কাজ করতো। আছি, আছি, ভালা আছি। তুমি ভালা তো? অয়, অয়, আছে। আরে না, না। না। কিতা গো, আমি তো বিদেশ নায়, কার লগে মাতো? এই, 1 মিনিট, 1 মিনিট। যে, আমি তো বিদেশ নায়, কার লগে মাতো? আমার একটা কলেজ ফ্রেন্ড, আমরা একলগে পড়াশোনা করছিলাম। ও, আচ্ছা, আচ্ছা, কলেজ ফ্রেন্ড, তে আর মাতো, মাতো। ভিডিও কলো মাতলে তো আন্দারি অই গেছে, ওটা মাতলে দেখতো নায়। দিনো মাতিবা আর। হয়, হয়। আচ্ছা, মাতো। আচ্ছা, তুমি যাও করো, আমি আইয়ার। আচ্ছা, এই। মশা খাইলিবা দেখিও। মশা। এই, না, না, কও। গেছে গিয়া করো। ও হুয়াগি রে, হুয়াগ পড়ি যার একেবারে। আরে না, না। অত লেট কিতা করে, এখনো আয় না। আরে তাড়াতাড়ি আও না, লেট অই যার তো। অত লেট কিতা করলায়? আরে, ওরা সব ইয়ে করিয়া তো আইতাম। বুঝছো নি? আমার বউ, আমার বউ তো আমি বাঁচতাম না রে, আমার বউ কান্দ। ও ভাই, দেখি। ও ভাই, গেছে। খানো দে, ও চিন্তা করতাম। কিতা করে, খানো কিতা করে, কুনবায় গেছে। আল্লাহ। না, ইবা আমার কথা না, ও বাজি গেছে, ও বাজি গেছে। ও হাজা। ধুর, কোন সময় তো উবা তাও আয় নাকি? আরে মনে লাগাত কইছে, রই দূর। আগে কই ইনো যদি জানতাম দেরি করবা, আইলাম না অনে। উমাই, যে সুন্দর ফটো। কিতা রে, মহিলা পুরুষ, খানো যাইতো তো দৌড়াইয়া। কিতা অইছে? তোর ভাবিরে দেখছস নি? কিতা অইছে তান? বিয়ান থাকি তুমি বিয়ান ধরি, তোর বেশি মাথাত তুললে অতো অয়। তোর ভাবিরে দেখছস নি? আমি দেখছি না। 7 দিন রইল না বিদেশ, বন্ধু হাউরিল, আর ফোন করলে খালি বিজি বিজি মিলে। অতাও যে বেটিয়ে ছাড়িয়া গেছে, জুতা দি বেড়াইয়া গেছে না, ভাগ্য বালা। তুমি যে বেটা, আর পাইতে না রে, ছাড়িয়া গেলে বুঝি নিরিয়া আইবো। বেটিন্তরে বেশি লেলে করলে উলা যাইন। আল্লাহ গই, হাদামর হাদাম, ইবা কুনবা গেল, ই পথে দি। পৌঁছাও, ইয়াল্লা, কিতা কিতিয়ে বেরিয়া একবারে অবস্থা নাই। ইয়াল্লা রে, পৌঁছাও, ইবা কুনবা যাইতায়, যাইতায় কুনবা। কিতা বা মহিলা পুরুষ দাদা, সালাম আলাইকুম। আলাইকুম সালাম। ওই আমার হারামগুরে দেখলে নি? কোন হারাম? আমার নাতি ওগু, আমার নাতি ওগু, ওগুতারে দেখছত নি? ও মহিলা পুরুষ ওগুরে নি? এখন আর চিড়াইস না রে বা ভাই, এখন চিড়াইবার সময় নি, চিড়াইবার সময় নি। বেটিগু গেছে গি খানো বাগিয়া, বেটিগু ইগুরে তুকাইয়া পার না। আর বিয়ানো নে একবারে কিতা করের, খানো যাইতো কুনবায়, মোর তো বেটি ছাড়া এখন হে বুলে মরি যিবো, উবায় বারইয়া আইছে, বুঝছত নি? আমি খরইয়া আইয়ার, ও ওটা ফতে দি দেখ, ওটা বায় আইনি আমি বুড়া বেটা কুনোদিন, কুনোদিন আইনি, ওবায় উঠিছে দেখছি, ও ফতে দি আর যার, লেঞ্জো ধরতাম পারি না, দেখছত নি ওবায় ফতে উঠে? ইতা তো খেয়াল করছি না, আমি তো চাইরোবায় দি চাইয়া আইলাম। আচ্ছা, দেখলাম না তো। আল্লাহ, এই দি এখন খানো গিয়া তুকাইতাম কই, বুড়া বেটা আমি। বেটি গেছে গি নি? গেছে গিয়া, গেছে গিয়া। আরো হারাম, হারাম বিয়ান তাই কিতা করের চিন্তা কররে নি। হে বুলে মরি যিবো বেটি ছাড়া, বেটি ছাড়া তার মন না, মন না। এখন কিতা করতাম কো? এক কাম কর, আমার লগে খানে আয় রে বা ভাই তুরা। লগে তো যাইতাম পারমু, অইলে বেশ দেরি করতাম না, আমি ঘন্টার ভিতরে ঘুরা লাগবো আবার, সগাঁও যাইতাম। আচ্ছা রে বা, যাইবে, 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 তোর ঘন্টার ভিতরে ঘুরবে। আমার লগে খানে আয় রে বা ভাই। আচ্ছা, মুরব্বি মানুষ করায় না করতাম কিলা, অইলে আমি ওই দিনও ভাবছি রে বা, ঠাকু ভাই, বেটিরে বেশি হায় দিলে, ইগে তো বাগছে, বুঝছো নি? মতিয়া গেছে না, ভাগ্য বালা, দাদা নাতির মুখও মতিল। আও। কিতা করবায়? আও, ও নিজে বড় বিপদি, বিপদি। এখন বেটিগু গেছে গি, খানো গেছে, কিগুর লগে গেছে, কিতার লগে গেছে, খানো পাইতায়। আমি কম না নিষেধ করলাম নি, কম না নিষেধ করলাম নি, মাথা তুলছে। ইতা নিষেধের কোনো গুণ নাই। ও প্রিয়া, ও প্রিয়া, তুমি কোথায়? ও প্রিয়া। অত ভালোর মাঝে ইয়া। ও আদম, ও আদম, তুমিও না। আর দাদা মারাইস না, দাদা মারাইস না। হারাম, হারাম রে, কত বুঝানি বুঝাইলাম, কত বুঝানি, আদুস পেলাম, ওগু তার হবা, যা দিবা। বাড়ি। ধরিও না রে বাবা, ধরিও না, আমি অন্য ডাক্তার। অন্য ডাক্তার নি? ইনো তোমার কিগু, ইনো বনর মাঝে, জঙ্গলর মাঝে, ইনো কিতা করতায়? কিতা করতায়? আমি রাড়ি অই গেছি। ও, হুনো, বেটায় জানে একবার রাড়ি অইনি, ও আদম হুনো, হুনো, আমার কথা খান বুঝো, হুনো। বেটি এগু গেছে, আবো হাতগু আনমু, হাতগু আনমু। ইটা আমার সোনার পাইতাম না। তুই বেটা অত বড় ফুয়া, কান্দিস না, শরম। ও তো দাদা কিতা করবো? আল্লাহর দোয়াই রে, আব্দুল সালাম, আমার দিলা গুছা উঠে দি পুরে বাড়ি গিয়া উনো, উনো, উনো ফালাইয়া যাইমু কি বনর মাঝে। রাগ গুছা সামনে আমার বাড়িত নিয়া গেছিল। হুন, আমার কথা হুন, আগে হেতে, হেতে, হেত যে তোরে আমি কত বুঝানি বুঝাইলাম, কত হট, দেখি আমার তো ফোন বুঝিস না, আল্লাহর দোয়াই রে, ও যাও, ও বিজর। ও যত বুঝানি বুঝাইলাম তোরে, কইলাম যে হেত বুলে বেটিগুরে অত লাই দিস না, অত লাই দিস না। মাই গো মাই, বিদেশ গিয়া 4 দিন রইতো পারছে না, বেটির টানে হে আইছে, এর মাঝে টেলিফোনে আর কানে লাগাইল বেটির আর তার, চিন্তা করতরায় নি। আর তো দিতে তাইন অ্যান্ড্রয়েড ফোন লইয়া বেটিরে। কিগু? অ্যান্ড্রয়েড ফোন ইতা, টাচ ও তার। ও বান্দা, ওই দামল্লা কান এখান, দামল্লা কান। দিছে। 17,000। ইতা আমারে হুনাইছে নি, হুনাইছে, কইছে টেকা 3,500 দি লইয়া দিছে, চিন্তা করতরায় নি, পয়সা একা দুয়াই। ও যে, ও মোবাইল উবাইল হকলতা লইয়া গেছে কিবা, হকলতা লইয়া গেছে। মোবাইল লইয়া যাও গি, অইলে তার তো জীবনটা নষ্ট করলো না, এটা সোনার সংসারটা ভাঙ্গিয়া তছনছ করি ফেলাই দিল মেয়েটায়। আমার আর ইজ্জত রইছে নি এক সাইড আর নান। মানে কিতা কইবা, কইবা, ওই যে বাগড়া বেটির জামাই, হে। ও তুমি মে আমারে খুঁটা দিলায়, কইলায় মহিলা পুরুষর কিতা দাদা। আমার আর ইজ্জত রইছে নি? বেটি গেছে এই বুড়ার খানো বাইতে। আমি হে তো কইছি রে বা, ফোন টোন দিয়া বেটিন্তরে অত বাড়ো তোলা ঠিক নায়। আমি তো ও মোবাইল লিখে খাবে কি? ইগুত কিতা টেলিফোন আইছে নি? করগে টেলিফোন করছে। ইগু নম্বর চিনি আর না রে। তো তুলস না, তুলস না। ওগু বাড়াইয়া দেও, বাড়াইয়া দেও, আমরা হুনি। হ্যালো। হ্যালো। আমার বউ, তুমি কানো, তুমি কানো, তুমি কানো গো? আচ্ছা, মাত সমঝো, কিতা কয়। ও আদম, কিতা কয় ওখান হুনো। হুনো, কান্দিও না। আমি আরেকজনর লগে গেছি গিয়া। হ্যাঁ? আমি তোমার সংসার আর করতাম না। দেখছত নি, দেখছত নি, দেখছত হারাম রে, আমি আগে কইছি। হ্যালো, হ্যালো, কাটি লাইছে। কাটি লিছে নি, কাটি লিছে নি, আমি জানি, মূল্য জানি। বেটিন বাগিয়া গেলে আর ওটারে মিলে নি তুকাইয়া। কিতা কইছে, তার সামনে কইলো এখন। কিতা কইলো? ওরে বেটা কুবাই। তার সংসার করতো নায়, করতো নায়, গেল তো আমরা বালাও জানি, করতো নায়, করি তো গেছে কি, কিগুর লগে বাগিয়া। কিগুর লগে গেছে গি, হাই দিতে দিতে মাথা তুলিয়া একবারে নাই, একবারে নাই, বেটি মুখা বেটা, চিন্তা করতরায় নি। আমরার সারা আমল গেছে রে, আমরা বেটিন্তরে অত হাই দিছি না, অত হাই দিছি না। আর কান্দিয়া লাভ নাই। ও তার বাপ হেগু, তার বাপ হেগু হারছে বিয়া তিনখান করিয়া, তার মা 3 নম্বরে আনছে। ও ঠাকু ভাই, আর ইতা এখন মাতিয়া লাভ নাই। বেটিয়ে যখন ফোন করি কইয়া দিলাইছে, এখন এর উল্টা ব্যবস্থা তা আটো, আর কিতা করবায়? আর কিতা ব্যবস্থা করতায়? এখন কেসিত গিয়াও কিতা করবায়? থানা পুলিশো গিয়া কিতা করতায়? না। কিতা করতায়? হেঙ্গা আর এখান করো, আর এখান করো, আমি দিমু লাগি বাজি করাইয়া। আর কিতা করমু? কিতা করমু? আও, বাড়িত আও। চলো, বাড়িত আও। বাড়ি ঘরো যাই। আচ্ছা, বইয়া একটা সিদ্ধান্ত নিমু, কি করা যায়। এখন লাভ নাই। গেছে, গেছে গিয়া। আমারে তুলো। উঠো। আর আইতো না, এই বেটি আইতো না, কান্দিয়াও লাভ নাই। দো, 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 কিতা করবায়? ও, আল্লাহ। মানুষটা একবার গেছে রে বা, খবর নাই শরীরো। আও, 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 আও।